అందరికీ హరే కృష్ణ. జై శ్రీ ప్రభుపాద్, జై జయ పతాక్ మహారాజ్. ఈరోజు అందరికీ హరే కృష్ణ. ప్రతి ఒక్కరికి పేరు పేరున మీ అందరి పాదాలకి నా శిరస వందనాలు. దయచేసి ప్రతి ఒక్కరు నన్ను పెద్ద మనసుతో ఆశీర్వదించండి. సో సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన హిజ్ హోలీనెస్ జయ పతాక్ మహారాజ్ వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శిల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన పలికిస్తారో నేను అంత మేరాన పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయంరేవ ప్రకదామహం దదాతే స్వపదాంతికం. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేష్ గోపికా కాంత రాధాకాంత నమస్తుతే తప్త కాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి. హరిప్రియ వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नाम्नि नमो आचार्यपादाय निताय प्रदायिने गौरक्तादामदाय नगरग्रामतारिणे. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नाम्नि नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवास आदि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं ततो जयमुदीरये. ततो जयमुदीरये. नष्टप्रायेषु अभद्रेषु नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया. नित्यं भागवत सेवया. भगवते उत्तमश्लोके भगवते उत्तमश्लोके भक्तिर्भवति नैष्टिकी. भक्तिर्भवति नैष्टिकी. कृष्णाय वासुदेवाय कृष्णाय वासुदेवाय देवकीनन्दनाय च देवकीनन्दनाय च नन्दगोपकुमाराय नन्दगोपकुमाराय गोविन्दाय नमो नमः. गोविन्दाय नमो नमः. యాభై తొమ్మిదవ మరియు 60వ శ్లోకం. ఏవం కాయేన మనసా एवं कायेन मनसा ఏవం కాయేన మనసా एवं कायेन मनसा వచసా చ మనోగతం वचसा च मनोगतं వచసా చ మనోగతం वचसा च मनोगतं పరిచర్యమానో భగవాన్ परिचर्यमानो भगवान् పరిచర్యమానో భగవాన్ परिचर्यमानो भगवान् భక్తిమత్పరిచర్యాయ भक्तिमत्परिचर्यया భక్తిమత్పరిచర్యాయ भक्तिमत्परिचर्यया పుంసాం అమాయినాం సమ్యగ్ पुंसाममायिनां सम्यक् పుంసం అమాయినాం సమ్యగ్ पुंसाममायिनां सम्यक् భజతాం భావవర్ధనః भजतां भाववर्धनः భజతాం భావవర్ధనః भजतां भाववर्धनः శ్రేయో దిశతి అభిమతాం श्रेयो दिशति శ్రేయో దిశతి అభిమతం श्रेयो दिशति యద్ధర్మాదిషు దేహినాం यद्धर्मादिषु देहिनां యద్ధర్మాదిషు దేహినాం यद्धर्मादिषु देहिनां ఏవం కాయేన మనసా
वचसा च मनोगतम् वचसा च मनोगतम् मनोगतम् परिचर्यमाणो भगवान् परिचर्यमाणो भगवान् भक्तिमत्परिचर्याय भक्तिमत्परिचर्याय पुंसाम् अमायिनां सम्यक् पुंसाममायिनां भजतां भाववर्धनः भजतां भाववर्धनः श्रेयो दिशति अभिमतम् श्रेयो दिशत्यभिमतम् यद्धर्मादिषु देहिनाम् यद्धर्मादिषु देहिनाम् చంద్రావతి మాతాజీ హరే కృష్ణ. అలాగే నిన్న ఈ శ్లోకాలు చదివిన వాళ్ళు హ్యాండ్ రైట్ చేయవచ్చు. మాతాజీ ప్రభుజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఏవం కాయేన మనసా వచసా చ మనోగతం పరిచర్యమానో భగవాన్ భక్తిమత్పరిచర్యయా పుంసామమాయినాం సమ్యక్ భజతాం భావవర్ధనః శ్రేయో దిశత్యభిమతం యద్ధర్మాదిషు దేహినాం. హరే కృష్ణ ప్రభుజీ. సరళాదేవి మాతాజీ, వనితా తుంగ విద్య మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. ఏవం కాయేన మనసా వచసా చ మనోగతం పరిచర్యమాణో భగవాన్ భక్తిమత్పరిచర్యయా పుంసామయీనాం సమ్యక్ భజతాం భావవర్ధనః శ్రేయో దిశస్యభిమతం యద్ధర్మాదిషు దేహినాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామ్. ఏవం కాయేన మనసా వచసా చ మనోగతం పరిచర్యమాణో భగవాన్ భక్తిమత్పరిచర్యయా పుంసామమాయినాం సమ్యక్ భజతాం భావవర్ధనః శ్రేయో దిశత్యభిమతం యద్ధర్మాదిషు దేహినాం. హరే కృష్ణ. బాపిరెడ్డి ప్రభుజీ, భారతీ మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఏవం కాయేన మనసా వచసా చ మనోగతం పరిచర్యమానో భగవాన్ భక్తిమత్పరిచర్యయా పుంసామయానాం సమ్యక్ భజతాం భావవర్ధనః శ్రేయో దిశత్యభిమతం యుద్ధర్మాదిషు దేహినాం. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ ప్రణామం. ఏవం కాయేన మనసా వచసా చ మనోగతం పరిచర్యమాణో భగవాన్ భక్తిమత్పరిచర్యయా పుంసామమయీనాం సమవ్య భజతాం భావవర్ధనః శ్రేయో దిశత్యభిమతం యుద్ధర్మాదిషు దేహినాం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ, నాగరత్నం మాతాజీ. కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. ఏవం కాయేన మనసా వచసా చ మనోగతం పరిచర్యమాణో భగవాన్ భక్తిమత్పరిచర్యయా పుంసామమాయినాం సమ్యక్ భజతాం భావవర్ధనః శ్రేయో దిశత్యభిమతం యద్ధర్మాదిషు దేహినాం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. ఏవం కాయేన మనసా వచసా చ మనోగతం పరిచర్యమాణో భగవాన్ భక్తిమత్పరిచర్యయా పుంసామమాయినాం సమ్యక్ భజతాం భావవర్ధనః శ్రేయో దిశత్యభిమతం యద్ధర్మాదిషు దేహినాం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. కోటేశ్వరి మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభుజీ. హరే కృష్ణ గురుజీ. ఏవం కాయేన మనసా వచసా చ మనోగతం పరిచర్యమాణో భగవాన్ భక్తిమత్పరిచర్యయా పుంసమాయినం సమ్యక్ భజతం భావవర్ధనః శ్రేయో దిశత్యభిమతం యుద్ధర్మాదిషు దేహినాం. హరే కృష్ణం.
హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఏవం కాయేన మనసా వచసా చ మనోగతం పరిచర్యమాణో భగవాన్ భక్తి మత్పరిచర్యయా పుంసామమాయినాం సమ్యక్ భజతాం భావవర్ధనః శ్రేయో దిశత్యభిమతం యద్ధర్మాదిషు దేహినాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నిన్న చదివిన వాళ్ళు అక్కలే కదా ప్రభు? అవును ప్రభుజీ. ఓకే, వస్తారా ప్రభుజీ? రారా? ఉన్నారు ప్రభుజీ, వచ్చారు ప్రభుజీ. ఓకే, హరే కృష్ణ. ధన్యవాద్ ప్రణామ్స్ ప్రభుజీ. ఏవం ఆ విధముగా కాయేన దేహముతో మనస్సుతో వచస వాక్కుతో చ కూడా మనగతం కేవలము భగవంతుని చింతించుచు పరిచర్యమాణః భక్తి యోగమును నెలకొని భగవానుని భక్తిమత్ భక్తి యోగ నియమానుసారము పరిచర్యయ భగవానుని అర్చించుచు పుంసాం భక్తుని యొక్క అమాయినాం శ్రద్ధావంతుడు గంభీరుడు అయినవాడు సమ్యక్ పూర్ణముగా భజతాం భక్తి యోగమును నెలకొనినవాడు భావవర్ధన భక్తుని హర్షమును భావమును వృద్ధి చేయువాడు శ్రేయ చర్మగమ్యము దిశతి వసగును అభిమతం కోరికను యత్ ఉన్నది ఉన్నట్లుగా ధర్మ ఆదిషు దేహినాం బద్ధ జీవుల యొక్క అనువాదము. ఆ విధంగా భగవానుని భక్తి యోగమున శ్రద్ధతోను గంభీరముగను మనోవాక్కాయముల ద్వారా నెలకొని నిర్దేశిత భక్తియుత కర్మలయందు స్థితుడైన వాడు తన కోరికను అనుసరించి భగవత్ కరుణను పడయును. ఒకవేళ భక్తుడు ధర్మమును గాని అర్థమును గాని కామమును గాని లేదా భౌతిక జగత్తు నుండి ముక్తిని గాని కోరినచో ఆయా ఫలములను అతడు పొందగలడు. ఆ విధముగా భగవానుని గంభీరముగను మనోవాక్కాయముల ద్వారా నెలకొని నిర్దేశిత భక్తియుత కర్మలయందు స్థితుడైన వాడు తన కోరికను అనుసరించి భగవత్ కరుణను బడయును. ఒకవేళ భక్తుడు ధర్మమును గాని అర్థమును గాని కామమును గాని లేదా భౌతిక జగత్తు నుండి ముక్తిని గాని కోరినచో ఆయా ఫలములను
అతడు పొందగలడు. అతడు పొందగలడు. సూర్యప్రకాశ్ ప్రభుజీ భాష్యం కొంచెం చదివేసి. హరే కృష్ణ ప్రభు. భాష్యం ఉభయ శ్రీల ప్రభుపాద వారికి జై. భక్తి యోగం అంతటి శక్తివంతమైనదనగా ఎంత శక్తివంతమైనదనగా భక్తియుత సేవను చేయువాడు తాను కోరినదల్లా భగవాను నుండి వరముగా పొందగలడు. బద్ధజీవులు భౌతిక జగమునెడ అత్యంత ఆసక్తులై ఉందరు కనుక ధర్మ కార్యములను అనుసరించుచు వారు ధర్మార్థములనడి భౌతిక లాభములను పొందగోరుదురు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. ధన్యవాదాలు ప్రభుజీ. Hare Krishna. Oh, So, ప్రభుజీ. anyone who thus engages in the devotional service of the Lord seriously and sincerely with his mind, words, and body, and who is fixed in the activities of the prescribed devotional methods, is blessed by the Lord according to his desire. If a devotee desires material religiosity, economic development, sense gratification, or liberation from the material world, he is awarded these results. So first thing ఇక్కడ చాలా జగాలను మీరు భగవద్గీతలో వినుంటారు మనసు అని. సో మనస వాచ కర్మణ. సో ఎవరైతే గురువులు ఉంటారో వారిని త్రిదండి గురువులు అంటారు. కేవలం ఇస్కాన్లో మాత్రమే కాదు, మీరు ఇతర సాంప్రదాయాల్లో చూసినట్లయితే కూడా త్రిదండి అని అంటారు వాళ్ళు. సో 3 దండములు అంటే 3 కర్రలు పెట్టుకొని ఉంటారు. ఎందుకు? ఒకటి మనసు, రెండోది వాచ, మూడోది కర్మణ. 3 రకాలుగా కూడా భగవంతుని తప్పించి ఇంకా దేని గురించి వారికి చింతన ఉండదు. అంటే విషయ వాంఛల పట్ల వారికి ఇక అటాచ్మెంట్ అనేది లేదు అనే దానికి ప్రతీకంగా వారు త్రిదండిని పట్టుకొని ఉంటారు. సో సన్యాసం అంటేనే వారు మనస వాచ కర్మణ భగవంతునికి వారు అర్పించుకొని ఉండాలి. సో బట్ అదర్వైజ్ ఏమవుతుంది? ఎందుకు సన్యాసం 75 ఏళ్లకే తీసుకోవాలంటారు? ఎందుకు అని అంటే ఈ లోపల విషయ వాంఛలు అనేది ఉంటుంది. సో మెటీరియల్ డిజైర్స్, సో ఏదో ఒక కోరికలు. 4 రకాల వారు భగవంతునికి ఇది అవుతారు, శరణాగతి పొందుతారు. ఎవరెవరు వారు? ఆర్తి అర్థార్థి జనా సుకృతి నోచున ఆర్తో జిజ్ఞాసుర అర్థార్థి జ్ఞాని చ భరతర్షభ. కరెక్ట్. ఆర్థో, అర్థార్థి, జిజ్ఞాసు, జ్ఞాని. సో వారు వచ్చేది దానికోసం వస్తారు. కానీ వారికి ఒకవేళ భక్తి నిజమైనదైతే భగవంతుడే దారి చూపిస్తారు. ఎగ్జాంపుల్స్. సో ఇక్కడ ఎందుకోసం ఇది చెప్పాల్సింది వస్తుందని అంటే ఇక్కడ రాసున్నారు ఏంటి అని అంటే fixed in the activities in the prescribed devotional methods is blessed by the Lord according to his desire. If a devotee desires material religiosity, economic development, sense gratification, or liberation, ధర్మ అర్థ కామ మోక్ష, ఈ 4 ఏది కోరినా he is awarded those results. సో భగవంతుడు వాటిని ఇచ్చేస్తారంట. ఎప్పుడైతే మనస వాచ కర్మణ సంపూర్ణంగా వారు భగవంతుడికి శరణాగతి పొంది ఉన్నప్పుడు భగవంతుడు ధర్మ అర్థ కామ మోక్ష ఈ 4 ఏది అడిగినా ఇచ్చేస్తారంట. మరి క్వశ్చన్ రావచ్చు, అసలు ముఖ్య ఉద్దేశం మనకి ధర్మము కాదు, అర్థము కాదు, కామము కాదు, మోక్షం కూడా కాదు. యాక్చువల్గా భగవంతుని పట్ల భక్తి కావాలి, భగవంతుని పట్ల ప్రేమ కావాలి. అందుకోసం తెల్లారి మంగళారతి అటెండ్ అయ్యే వాళ్ళు చూస్తారు. సో 10 పద్మపురాణం ప్రకారంగా 10 అపరాధాలు చెప్పినాక చెప్పేది ఏంటి అని అంటే డివోటీకి ముఖ్యంగా ఇవన్నీ ఎందుకు పాటిస్తారు? విచ్ ఈస్ టు అచీవ్ కృష్ణ ప్రేమ. సో కృష్ణ ప్రేమని పొందేదానికోసం ఇవన్నీ చేస్తారు. సో కృష్ణ ప్రేమని పొందేటప్పుడు ధర్మము, అర్థము, కామము, మోక్షము అదంతా కూడా అవసరం లేదు. మరి ఎందుకు? మరి అలాంటప్పుడు ఒకవేళ మిగతావి ఏది కోరుకోకూడదు అని అంటే మరి మిగతావి కూడా అవసరం కదా. ఈ లోకంలో ఉండేటప్పుడు ఉద్యోగం కావాలి, కాబట్టి డబ్బులు కావాలి. సో అండ్ నెక్స్ట్ మనకి మన దీనికోసం అనేసని, పిల్లల్ని వారి కోసం అనేసని
భార్య వాళ్ళందరినీ కూడా చూసుకోవాలి. సో పిల్లలు ఒక పొజిషన్లో రావాలని అంటే అట్లీస్ట్ వాళ్ళ చదువులు వాళ్ళ పెళ్ళిళ్ళ దాకా మరి ధనం సంపాదించాలి, అవసరం ఉంది. మరి దానికోసమని భగవంతుడు మరి ఎలాగా, మరి మనం కేవలం భక్తే కోరుకుంటే మరి వాటి పరిస్థితి ఏంటి? అది కూడా అవసరమే కదా. సో దానికి ఏమైనా ఆన్సర్ ఉందా ఎవరికి దగ్గరేనా? కేవలం భక్తే కోరుకోవాలి, కరెక్టే. కాకపోతే మరి ఫ్యామిలీని కూడా చూసుకోవాలి కదా. అనన్యాస్ ఫ్యామిలీ, చింతయంతో మాం ఏ జనా ఎస్, తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్య. పర్ఫెక్ట్. 9th చాప్టర్లో భగవంతుడు చెప్తున్నారు, యోగక్షేమం వహామి అహం, నేను చూసుకుంటాను. వారికి కావాల్సిన ప్రతి ఒక్కటి కూడా నేను చూసుకుంటాను. వారు దానికోసం చింతపడాల్సిన అవసరం లేదు. సో వారికి కావాల్సిన ప్రతి ఒక్కటి కూడా నేను ఇస్తాను. కానీ ఎంత దాకా ఇస్తారు భగవంతుడు? ఎంత దాకా అవసరం ఉందో అంత దాకానే ఇస్తారు. సో ఒకసారి ఇలాగే జరిగిందనమాట. ఏంటి అని అంటే, ఒక అతను చాలా పెద్ద సైంటిస్ట్. సో ఆయన ఒక దీనికోసం ఎగ్జామ్ కోసం అని ప్రిపేర్ అయ్యారు. కొన్ని టాపిక్స్ ఆయనకి అనిపించింది ఈ టాపిక్స్ మోస్ట్ ఇంపార్టెంట్ అని. సో ఆయన చదువుకునే వయసులోని ఆ టాపిక్స్ మీద బాగా చదువుకొని వెళ్ళారు. బట్ ఎగ్జామినేషన్లో ఆ టాపిక్స్ని మినహాయించి మిగతా టాపిక్స్ ఇచ్చారు. ఆయన అదర్వైజ్ మంచి ర్యాంక్ తెచ్చుకోవాల్సిన ఆయన ఏవేవైతే టాపిక్స్ బాగా చదువుకున్నారో ఆ టాపిక్స్ రాలేదు, మిగతా టాపిక్స్ వచ్చింది. బట్ బాగానే వచ్చింది ఆయనకి. బట్ అదర్వైజ్ టాపర్ అయి ఉండేవాళ్ళు టాపర్ కాలేదు. సో ఆయనకి అనిపించింది, అరే నేను ఇంత చదువుకున్నది వృధా అయిపోయింది అని. బట్ ఏ టాపిక్స్ అయితే ఆయన చదువుకున్నారో దాంట్లోనే ఆయన చాలా స్ట్రాంగ్ అండ్ అది మోస్ట్ ఇంపార్టెంట్ టాపిక్స్. సో ఆ పూట అది పనికి రాలేదు. బట్ ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం ఎప్పుడైతే సైంటిస్ట్ లాగా ఇంటర్వ్యూ ఇదయిందో అప్పుడు ఎగ్జాక్ట్లీ అదే టాపిక్ల మీద మాత్రమే వారికి పని ఉన్నింది. ఇంటర్వ్యూ కూడా అదే టాపిక్ల మీద ఉన్నింది ఏదైతే ఆయన చదువుకున్నారు. కాబట్టి అక్కడ మిగతా వాళ్ళందరికంటే కూడా బాగా చెప్పగలిచారు. ఆయనకి మంచి పొజిషన్ వచ్చింది. సో కాబట్టి భగవంతుడు ఏంటి అంటే, ఇది యాక్చువల్గా యథార్థంగా జరిగిన సంఘటన ఇది. సో భగవంతుడు ఏంటి అని అంటే, మనకి మనం అడగంగానే వెంటనే అది ఇచ్చారు. బట్ మనకి ఎప్పుడు అవసరం ఎంత దాకా ఉంటుందో అంత దాకా ఇస్తారు. సో కాబట్టి అనవసరంగా విషయవాంఛల పట్ల కోరికలు పెట్టుకొని భగవంతుడి దగ్గరికి వెళ్ళినట్లయితే అది లాంగ్ రన్లోని శ్రేయ అంటే మనకి ఫైనల్ అల్టిమేట్ గోల్ అది మనకి పనికి రాదు. సో ఫైనల్గా మనకి పనికి వచ్చేది ఏదో దానికోసమని మనం భగవంతుడిని కోరుకోవాలి. ఇప్పుడు ఆర్థో, అర్థార్థి, జిజ్ఞాసు, జ్ఞాని వాటిలోని కూడా కేటగిరీస్లో చూడండి. ఫర్ ఎగ్జాంపుల్ ధ్రువ మహారాజే తీసుకుందాం. ధ్రువ మహారాజ్ యాక్చువల్గా ఏ కేటగిరీ కిందకి వస్తారు? ఆర్థోనా, అర్థార్థినా, జిజ్ఞాసు, జ్ఞాని? అర్థార్థి. సో అతనికి ఇది రాజ్యం కావాలి, అన్నిటికంటే పెద్ద రాజ్యం కావాలి. సో కాకపోతే ఆయన ఎప్పుడైతే వచ్చారో నారదముని ఆయనకి భక్తి మార్గాన్ని చూపించారు. సో మంత్రాన్ని అతనికి ఇచ్చారు, ఓం నమో భగవతే వాసుదేవాయ అండ్ విగ్రహార్చన చేయండి. సో ప్రీవియస్ ఆచార్యాలు వారు ఏదైతే చేశారో దాని ఆ దారిలోని సతో వృత్తి, సో ఆ దారిలో ఆ మార్గంలో వెళ్ళండి. సో మనసు పూర్వకంగా భగవంతుణ్ణి మనసా వాచా కర్మణ భగవంతుణ్ణి ప్రార్థించండి అని చెప్పని అన్నారు. చేసిన తర్వాత ఎప్పుడైతే భగవంతుడు ప్రసన్నమయ్యారో అప్పుడు అతను ఏం చెప్పారంటే, నాకు వజ్రం దొరికినాక ఇంకా ఈ గాజు ముక్కలు నేను ఎందుకు వెతుక్కుంటూ కూర్చుంటాను, నాకు అవసరం లేదు, నాకు మీరే కావాలి స్వామి అని. సో ఎవరైతే భగవంతుడిని ఆశ్రయిస్తారో కంప్లీట్గా వారికి భగవంతుడు అన్నీ ఇస్తారు. బట్ డిపెండ్స్ ఆన్ దేర్ చాయిస్, వారికి ఏం కావాలి అని. సో వారు దేన్ని మనసులో పెట్టుకొని ఉన్నారు, భగవంతుడు ట్రై చేస్తారు వారికి శ్రేయం అంటే లాంగ్ రన్లోని అల్టిమేట్ గోల్ వారికి చేరగలచాలి అని. సో అల్టిమేట్ గోల్ ఏంటి? వారు నిత్యంగా ఉండాలి, ఆనందంగా ఉండాలి, మోక్షం దొరకాలి వారికి. దేని నుంచి మోక్షము? జన్మ మృత్యు జరా వ్యాధి. సో భగవంతుని యొక్క భక్తులు ప్లాన్ అదే. ఏంటి అని అంటే భౌతిక సంసారంలో ఉండే ప్రతి ఒక్కరు, యాక్చువల్గా చెప్పాలని అంటే మనం రిపీటర్ బ్యాచ్ ఇక్కడ. సో 100 మంది ఈ లోకానికి వచ్చామనంటే దాంట్లో 75 మంది పాస్ అయిపోయారు. సో మనం రిపీటెడ్గా ఫెయిల్ అవుతున్న క్యాండిడేట్స్ మనమంతా కూడా.
సో స్పిరిచువల్ వరల్డ్ ఎంత ఇది ఉన్నది, 3/4 భాగం స్పిరిచువల్ వరల్డ్ అండ్ కేవలం 1/4 ఉండేది మెటీరియల్ వరల్డ్. సో 75% మంది ఆల్రెడీ పాస్ అయిపోయారు, వెళ్ళిపోయారు కూడా వారు. బహవో జ్ఞాన తపసా పూత మద్భావమాశ్రిత. సో ఎంతో మంది ఉన్నారు. అనంత కోటి వైష్ణవ వృందికి జయహో అని అంటాం మనం. సో అనంత కోటి మంది ఎక్కడున్నారు? భగవంతుడు ఈవెన్ దీంట్లోని కూడా చెప్పారు, 2 రకాల వారు ఉంటారు పురుషోత్తమ ప్రాప్తి యోగంలోని. సో ఒకటి క్షరులు, రెండోది అక్షరులు. సో క్షరులందరూ ఈ లోకంలో ఉండిపోయి ఉన్నాము, అక్షరులందరూ కూడా భగవద్ధామంలో ఉన్నారు. సో 75% వాళ్ళే. మనం రిపీటర్ బ్యాచ్. మనకి ఎన్నిసార్లు కోచింగ్ ఇచ్చినా సరే కూడా మనం ఎవరం పాస్ కావటం లేదు. సో వరుస పెట్టి మనం ఇది కొన్ని కోట్ల సార్లు మనకి ఆ ట్రైనింగ్ ఇచ్చున్నారు కృష్ణ ప్రజ్ఞ మీద, కృష్ణ భక్తి మీద. సో ప్రతిసారి ఒకే గురువు వస్తున్నారు మన చేత పట్టుకొని. అతను కూడా, ఆ గురువు కూడా ఎక్సలెంట్ గురువు. ఆయన ఇంకోటి తెలుసా మీకు, ప్రతి జన్మకి మనకి గురువు సేమ్ ఉంటారు. అండ్ ఒరిజినల్గా మన పేరు, మన ఆత్మగా మన పేరు ఏంటో అది మనకి గురువు ఇచ్చుంటారు. మనం అందరం ఏమనుకుంటాము, ఫర్ ఎగ్జాంపుల్ నా పేరు కామేశ్వర్ అంటే కామేశ్వర్కి పేరుకి దగ్గరలో ఉంది కాబట్టి కమలేశ గోవిందదాస అని పెట్టారు అని. కానీ కాదు, ఒరిజినల్ పేరు కమలేశ గోవిందదాస, ఆత్మ పేరు కమలేశ గోవిందదాస, అది గురువు ఇచ్చారు. అండ్ దానికి దగ్గరలో ఉండే పేరు తల్లిదండ్రులు పెడతారు. ప్రూఫ్ ఏంటి అంటే, గురువు దీంట్లోని మీరు ఎవరైనా వినినట్లయితే, చక్షుదాన్ దిలో జై జన్మే జన్మే ప్రభు సై దివ్య జ్ఞాన్ హృదయ ప్రకాశితో జన్మే జన్మే ప్రభు సై. ప్రతి జన్మకి నేను నా గురు మహారాజ్కి నేను సేవ చేసుకోగలచాలి అని. సో గురు మహారాజ్ కూడా ఇదే ప్రామిస్తో వచ్చారన్నమాట. గురు మహారాజ్ ఈ లోకానికి చెందిన వాళ్ళు కారు. గురు మహారాజ్ యాక్చువల్గా గోలోకానికి చెందిన వాళ్ళు. వాళ్ళంతా మంజరీలు. సో భగవంతునికి క్లోజ్ అసోసియేట్స్, భగవంతుని దగ్గరగా చూసిన వారు. సో వారందరినీ కూడా భగవంతుడు ఈ లోకానికి పంపిస్తారు మనకి ట్రైనింగ్ ఇమ్మని చెప్పని. ఈవెన్ ఐ థింక్ 3వ అధ్యాయంలో కూడా ఉన్నది, దేవీ దేవతల్ని కూడా అసలు సృజన చేసింది ఎందుకోసం అని, యజ్ఞం అనేది ఈ లోకంలో వారికి అందరికీ నేర్పించాలి అని. బట్ యజ్ఞము అనేది ఫైనల్లీ అది దాని యూటిలైజేషన్ ఏ రకంగా అవుతోంది అని అంటే, కేవలం మన వేదాల ప్రకారంగా ధర్మ అర్థ కామ మోక్షం. సో ధర్మ అర్థ కామ మోక్ష ఈ 4టికి కూడా 4 వేదాలు. ఋగ్వేదం, సామవేదం, యజుర్వేదం, అథర్వణ వేదం. ఈ 4 కూడా ధర్మానికి, అర్థానికి, కామానికి, మోక్షానికి. బట్ కృష్ణ ప్రేమ అనేది దాంట్లో లేదు. సో మరి ఎందుకు అది, అసలు ఎందుకు వేదాలు ఎందుకు వచ్చాయి అని అంటే, దట్ ఈజ్ ఫర్, అది కేవలం ఒక జీవునికి ఏంటి అని అంటే, వారు సత్వగుణం మార్గంలోకి రాగలచాలి. అదే వారు తమోగుణంలో ఉన్నారు అని అంటే నిద్ర, ఆలస్యం ఆ రకంగానే ఉంటారు. వారికి సరైన వాటికి చెడు వాటికి మధ్యన వ్యత్యాసం అనేది తెలియదు. కాబట్టి తమోగుణంలో ఉండడం సరైనది కాదు. రజోగుణంలో ఉన్నారు అని అంటే కేవలం కోరికల వలయంలో చిక్కుకొని ఉంటారు, ఇంకా కోరికలు పెరుగుతూనే ఉంటాయి. కాబట్టి అక్కడ కూడా చిక్కు పాటే ఉంటూనే వారు ఇరుక్కుపోయి ఉంటారు, ఉపయోగం లేదు. సత్వగుణం ఏంటంటే కనీసం సత్వం అనేది నిర్మలత్వాన్ని ఇస్తుంది. సో నిర్మలత్వంలోని వారు ఉంటారు కాబట్టి వారికి ఏంటి అని అంటే హృదయం అనేది కొద్దిగా సాఫ్ట్ అవుతుంది, కఠోరంగా ఉండదు. సో అందుకోసం సత్వగుణంలో వచ్చే దానికోసమని ఈ వేదాలన్నీ కూడా. బట్ 96% ఆఫ్ వేదాలు కేవలం ధర్మ అర్థ కామ మోక్షం వాటితోనే డీల్ చేస్తుంది. అందుకోసమని మీరు 15వ అధ్యాయంలో చూశారు అని అంటే, మనకి ఊర్ధ్వమూల మదశాఖం అశ్వత్థం ప్రాహురవ్యం ఛందాంశీర్ష పర్ణానీయస్తం వేదస వేదవిత్. సో ఈ మొదళ్ళు అనేది పైన ఉంటుంది, పైన భాగంలోని, అండ్ దాని ఆకులు కొమ్మలు అంత కింద భాగంలో ఉంటుంది. ఆ ఆకులే వేదములు, దాన్ని తెలుసుకున్నవారు వేదములంతా తెలుసుకున్నవారు అని. ఈవెన్ భగవంతుడు భగవద్గీతలోనే చెప్పున్నారు ఏంటి అని అంటే, వేదాలన్నిటినీ కూడా వేదాంతకృత్ వేద విదేవచాహం,
సో వేదాలని రచించింది కూడా అతనే, భగవంతుడే. అండ్ వేదాలు తెలుసుకునే ముఖ్య ఉద్దేశం ఏంటి అంటే భగవంతుడిని తెలుసుకునే దానికోసం. సో అలాంటిది ఆ వేదాలు కేవలం ఎకనామిక్ డెవలప్మెంట్ వాటి దాకానే ఉంది వేదాలు. సో అందుకోసమే భగవంతుడు మాటి మాటికి చెప్తూ ఉంటారు, యామిమాం పుష్పితాం వాచ. సో వేదాల యొక్క ఫ్లవరీ వర్డ్స్తోని నువ్వు అట్రాక్ట్ అయిపోవద్దు అర్జున. వేదాల్లో రాసింది ఏంటి? కేవలం ఎకనామిక్ డెవలప్మెంట్, సెన్స్ గ్రాటిఫికేషన్, అంటే ధర్మం, అర్థము, కామము, మోక్షము వాటి దాకానే ఉంది. వాటిలోని దీంట్లోని కోరికల వలయంలోని వాటి కోసం అనేసి మాత్రం ఇదైపోవద్దు. దానికంటే పైకి రా, నువ్వు శుద్ధ సత్వంలోకి రా, ఫస్ట్ సత్వగుణంలోకి రావాలి. అర్జునుడికి ఎందుకు మరి చెప్తున్నారు ఇది? ఎందుకు నాలాంటి వాళ్ళకి ఎందుకు చెప్పట్లేదు? ఎందుకు అని అంటే భగవంతుడికి తెలుసు నాలాంటి వారు కూరుకుపోయి ఉన్నారు రజోగుణం తమోగుణంలోని. సో కాబట్టి ఇటువంటి వారికి చెప్పి కూడా ఉపయోగం లేదు. సత్వగుణంలో ఉండే వారికి శుద్ధ సత్వానికి రమ్మని చెప్పేదానికి అవకాశం ఉంది. బట్ రజోగుణం తమోగుణంలో ఉండే వారికి శుద్ధ సత్వంలోని రాలేరు. వారు శుద్ధ సత్వంలోకి రావాలంటే వయాసత్వగుణమే వెళ్ళాలి వారు. సో అందుకోసమని భగవంతుడు అర్జునుడికి వారికి మాత్రమే చెప్పారు. ఎక్కడ కూడా క్రెడిట్ తీసుకోరు భగవంతుడు, క్రెడిట్ ఇచ్చేస్తారు. సో ఫర్ ఎగ్జాంపుల్ యుద్ధభూమిలో కూడా చూడండి, ద్రోణంచ భీష్మంత జయద్రథంచ వారందరినీ కూడా భగవంతుడు తన కాలస్వరూపమైన ముఖంలోకి వారందరూ వెళ్ళిపోతున్నారు. అది చూశారు కూడా అర్జునుడు. ఈవెన్ చెప్పారనమాట, వీరందరినీ కూడా నేను ఆల్రెడీ సంహరించేశాను, కేవలం నువ్వు వీరిని యుద్ధ భూమిలోని వారిని నేను ఆల్రెడీ వీరందరినీ సంహరించేస్తున్నాను. వీరందరూ కూడా శరీరం విడిచిపెట్టేసిన వారే, కాకపోతే చనిపోయిన పాము వీళ్ళంతా కూడా. జస్ట్ నువ్వు నీ బాణాలు వేసావనంటే నీకు యుద్ధం నీకే ఇది నీ పక్షంలోనే ఉంటుంది, నువ్వే గెలుస్తావు. సో భగవంతుడు అక్కడ క్రెడిట్ ఇచ్చేశారు. సెకండ్ థింగ్, మగధ నరేష్ జయద్రథుడు ఎప్పుడైతే అతన్ని వధం చేసేదానికి భీముడు వెళ్ళారో, సో యాక్చువల్గా సంహరించింది ఎవరు? జయద్రథుడిని, సారీ జయద్రథుడు కాదు, జరాసంధుడిని సంహరించింది ఎవరు? భీముడు. కానీ ఐడియా ఇచ్చింది ఎవరు? కృష్ణుడు. సో ఒకవేళ మీరు ఆలోచించండి, మీరెవరికైనా ఒక ఐడియా ఇచ్చే అంత దాకా వాళ్ళు ఫెయిల్ అవుతూనే ఉన్నారు, కానీ ఐడియా మీరు ఇచ్చారు, దానివల్ల వాళ్ళు సక్సీడ్ అయ్యారు. సో ఒకవేళ మీ ఇద్దరికి బాస్ ఎవరైనా ఉన్నారు, వాళ్ళ దగ్గరికి వెళ్తున్నప్పుడు మీ మైండ్ సెట్ ఎలా ఉంటుంది? ఒకవేళ వాళ్ళ ముందు వెళ్ళి చెప్పేశారంటే నేనే చేశాను ఇది అని, మన మనసులో ఎక్కడో దగ్గర ఉంటుంది, అరే చేసింది అతనే కానీ ఐడియా ఇచ్చింది నేను. ఎన్నిసార్లు చేసావా నువ్వు? చేసిన ప్రతిసారి ఫెయిల్ అవుతూ వచ్చావు. నేను ఐడియా ఇవ్వకపోయిందంటే ఏమయ్యేది నీ పరిస్థితి? అవునా కాదు? అందరికీ ఉంటుంది అది, క్రెడిట్ మనకు రావాలి అని. కానీ భగవంతుడు ఏం చేశారు? భీముడిని ముందు పంపించేశారు, ముందు నువ్వు వెళ్ళు అని. సో యుధిష్ఠిర్ మహారాజ్ కనిపించగానే ఫస్ట్ భీముడిని అడిగారనమాట, ఏమైంది అని. అయిపోయింది, ఫినిష్డ్, జరాసంధుడు చచ్చిపోయాడు, సంహరించేశాను అని. వెరీ గుడ్. వెనకాత నుంచి కృష్ణుడు ఏం చెప్పలేదు, నేను ఇచ్చాను ఐడియా అని. సో అక్కడ కూడా క్రెడిట్ ఇచ్చేశారు, తీసుకో నువ్వే అని. అలాగే ఎప్పుడైతే భీష్మ పితామహ శరీరం త్యాగం చేస్తున్నారో అప్పుడు కూడా భీష్మ పితామహ ఫస్ట్ యుధిష్ఠిర్ మహారాజ్కి చెప్పారనమాట, సో ఈ రకంగా శరీరం దీనికోసం నువ్వు అంతలాన ఇదవ్వకూడదు అని. సో కన్విన్స్ చేసేదానికి ట్రై చేస్తున్నారు కృష్ణుడు యుధిష్ఠిర్ మహారాజ్కి, కానీ మనసులో అనుకుంటున్నారు నా దానికి కన్విన్స్ కాకూడదు ఈయన అని. సో ఫైనల్గా కన్విన్స్ కాకపోయేసరికి సరే ఒక పని చేయైతే మీ భీష్మ పితామహ దగ్గరికే వెళ్ళి తెలుసుకో అసలు ఏం చెయ్యాలి, ధర్మం ఏంటి ఇంతకీ అనేది అది యుధిష్ఠిర్ మహారాజ్కి చెప్పారనమాట. నువ్వు వెళ్ళి భీష్మ పితామహనే వెళ్ళి తెలుసుకో అని. కానీ మెటీరియల్ వరల్డ్ ఏమవుతుంది, మామూలుగా మిగతా వాళ్ళందరి దగ్గరికి వెళ్ళు, ఓకే వాళ్ళెవరు కూడా నీ డౌట్ క్లారిఫై చేయలేకపోయారా, ఇప్పుడు రా నా దగ్గరికి, నేను క్లారిఫై చేస్తాను. కొద్దిపాటు ఏదైనా భగవద్గీత భాగవతం అది కొద్దిపాటు చెప్పేసరికి నాలాంటి వారికి అహంకారం వచ్చేస్తుంది. అందుకోసమే నేను చెప్తూ ఉండేది మాటి మాటికి, ఇన్ఫ్యాక్ట్ నేను చెప్పేది ఇది నా మాట కూడా కాదు, ఇది నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్లో ఉన్నది, ఉపదేశామృతం. ఎవరికైతే కేవలం ఫస్ట్ ఇనిషియేషన్ అయిందో వారికి కేవలం హరే కృష్ణ అంటే చాలు, దండవత్ ప్రణామాలు అవంతా కూడా చెప్పకూడదు వారికి. నేను చెప్పేది నా ఓన్ వర్డ్స్ కాదు, ఇది ఉపదేశామృతం ప్రకారంగా వారికి కేవలం హరే కృష్ణ అని చెప్తే చాలు.
లేకపోయింది. ఇన్ఫాక్ట్ నాకైతే హరే కృష్ణ అని కూడా చెప్పాల్సిన అవసరం లేదు, జై శ్రీల ప్రభుపాద అని చెప్తే ఇంకా మంచిది ఇది. సో ప్రభుపాదుల వారికి మనం ఇది చేసుకున్నట్టుగా. లేదంటే ఏమవుతుందని అంటే, ఈ గర్వం అనేది వచ్చింది అని అంటే ఒకసారి అది నాశనం చేసి పెట్టేస్తుంది మనిషిని. ఓకే. సో భగవంతుడు ఈ రకంగా క్రెడిట్ తీసుకునేవారు కాదు, క్రెడిట్ ఇచ్చేవారు. సో భీష్మ పితామహ దగ్గరికి ఎప్పుడైతే పంపించారో అప్పుడు భీష్మ పితామహకి ఆ క్రెడిట్ ఇచ్చేశారు. సో మీరు చెప్పిన తర్వాత కన్విన్స్ అయ్యారు ఇతను యుధిష్ఠిర్ మహారాజు అన్నట్టుగా. యాక్చువల్గా కృష్ణుడు చెప్తే ఎవరైనా కన్విన్స్ అవ్వగలరు. ఎందుకనంటే కృష్ణం వందే జగద్గురు. సో ఆది గురువు ఎవరు అని అంటే కృష్ణుడే. అతనే వచ్చి ఫస్ట్ చెప్పారు మనకి ఏం చెయ్యాలి, ఎలా ఉండాలి అనేది. సో ఇది చెప్పకపోయి ఉంటే ఎవరికి కూడా భక్తి అనేది అసలు ఏది చేయాలి అనేది కూడా తెలిసేది కాదు. సో కాబట్టి అతను వచ్చి చెప్పారు, ప్లస్ అతను ఆచరణ కూడా ఆ రకంగా చేశారు. యదేద్ ఆచరతే శ్రేష్ఠ తత్తదేవేతరో జన. సో కాబట్టి అతను కూడా ఏ రకంగా ఉండాలి అనేది తను ఉండి చూపించారు. సో ఇక్కడ అందుకోసం చెప్తున్నది ఏంటి అని అంటే, ఎవరికి ఏది కావాలో అది ఇచ్చేస్తారు. ఒకవేళ మెటీరియల్ రిలీజియాసిటీ, ధర్మము, అర్థము, కామము, మోక్షం ఏది కావాలన్నా ఇస్తారు. కాకపోతే ఒక జీవుడు అడగాల్సింది, అందుకోసమే భగవంతుడు ఏంటి అని అంటే అంత తొందరగా భక్తుడికి ఏది ఇవ్వరు. కృష్ణుడు అంత తొందరగా ఏది ఇవ్వరు. మిగతా దేవీ దేవతలు ఏంటి అని అంటే వారి దీనికి అనుగుణంగా వారు వెంటనే ప్రసాదించేస్తూ ఉంటారు. వెంటనే ప్రసాదిస్తున్నప్పుడు ఏమవుతుందని అంటే వారికి దాని విలువ తెలియదు. అది వచ్చిన అంత త్వరలోనే అది నాశనం కూడా అయిపోతుంది అది. అండ్ ఏదైతే వరం వచ్చిందో ఆ వరం యాక్చువల్గా వరం కాదు, అది వాళ్ళకి నాశనానికి కారణం. ఒకసారి ఆలోచించండి, రావణాసురుడు, లేకపోయిందా కుంభకర్ణుడు, లేకపోయిందా హిరణ్యకశిపుడు, హిరణ్యాక్షుడు, వాళ్ళకి అడిగిన వరం వారికి ఇవ్వకుండా వారికి నారదముని లాంటి వారు వచ్చి వారికి మధ్యలోనే వారికి సంజాయిషి ఇచ్చి నువ్వు అడగాల్సింది ఇది నాయనా అని చెప్పనుంటే, వాళ్ళు కానీ దాన్ని వినుంటే వాళ్ళు ఈ పాటికి ఇంత దుర్మరణాన్ని చెందుంటారు. దుర్మరణం చెందింది ఎందువల్ల అంటే వారికి ఆశీర్వాదం వచ్చిన దానివల్ల కాదు, వారికి అహంకారం వల్ల. ఇప్పుడు నన్నెవ్వరూ చంపలేరు, నన్నెవ్వరు సంహరించలేరు, ఆ అహంకారం వల్ల వారికి ఏంటి అని అంటే దుర్మరణం అనేది చెందారు వారు. వారికి ఏది చేసినా సరే కూడా వారిని పట్టుకునే వారు ఎవరు లేరు అని. సో అది తప్పు. సో ఎప్పుడైనా సరే కూడా వారికి ఒక ఫీలింగ్ అనేది ఉండాలి, దట్ వారు చేస్తున్నది కరెక్టా కాదా అని. అందుకోసమే ఒక గురువు కావాలి ఖచ్చితంగా. ఎందుకంటే గురువుకి తెలుసు శిష్యుడు ఏ దీంట్లో ఉన్నా సరే కూడా, రజోగుణంలో ఉన్నా తమో గుణంలో ఉన్నా, స్టిల్ వారిని శుద్ధ సత్వాన్ని ఎలా తీసుకురావాలి అనేది కేవలం గురువుకి తెలుసు. సో కాబట్టి గురువు వారిని కరెక్ట్గా పట్టుకొని వస్తారు. సో ఆలోచించండి, మణిగ్రీవ నెలకువేర వారిద్దరికి శాపం దొరికింది నారదముని దగ్గర నుంచి. సో ఎవరి లైఫ్ బెటర్? మణిగ్రీవ నెలకువేరేదా వారికి శాపం దొరికింది, వాళ్ళ లైఫ్ బెటరా? లేకపోయిందా హిరణ్యకశిపుకి వరం దొరికింది బ్రహ్మ దగ్గర నుంచి, ఆయన బెటరా? ఎవరు బెటర్? మణిగ్రీవ వాళ్ళదే బెటర్. ఎందుకు మాతాజీ? దేవాదేవుణ్ణి చూడగలిగారు డైరెక్ట్ గా వాళ్ళు. చూడగలిగారు ఒకటే కాదు, భగవంతుడు మిగతా వాళ్ళ దగ్గర కొద్దిసేపే ఉండేవారు. చిన్నపిల్లడు కదా, బాలకుడు అప్పుడు. సో బాలకుడుగా ఉండేటప్పుడు ఇంట్లోనే ఎక్కువ కాలం దాకా ఉండాలి. సో వారి తల్లి దగ్గర, తండ్రి దగ్గర, అన్నయ్య దగ్గర. సో మరి అలాంటప్పుడు ఇంట్లోనే ఉంటారు. ఇంట్లోని ప్రతి ఒక్క అల్లరి పిల్లలు ఎలా ఉంటారో అదే రకంగా కృష్ణుడు కూడా ఉండేవారు. ఆ చెట్టు దగ్గరికి వెళ్ళేవారు, చెట్టును పట్టుకునేవారు, ఎక్కేవారు, అక్కడి నుంచి దూకేవారు మళ్ళీ. సో అతని చరణాలంతా కూడా ఆ చెట్టు మీద అలాగే అంకితమై ఉన్నాయి. సో కాబట్టి ఆలోచించండి, భగవంతుడితో పాటు నిత్యం ఉండడం అనేది ఇంకెవరికైనా దొరుకుతుందా అసలు ఆ అవకాశం? అది నారదముని కృప వల్ల ఆయనకి దొరికింది, వాళ్ళిద్దరికి, మణిగ్రీవ నలకుబేరకి. అది శాపం వాళ్ళకి. కానీ శాపం దొరికినా భగవంతుడితో పాటు నిత్యం ఉండేది అనేది వారికి ఒక అవకాశం దొరికింది. కానీ హిరణ్యకశిపు లాంటి వారికి వరం దొరికింది, కానీ ఆ వరం కూడా పనికిరాని వరం అయిపోయింది. అది దానివల్ల ఏమైంది? వారికి అహంకారం పెరిగింది. సో మనకి వరం దొరికిందా శాపం దొరికిందా అన్నది ఇంపార్టెంట్ కాదు. శ్రేయ
ఇక్కడ అల్టిమేట్ గోల్కి ఏది మనకి సహాయపడుతుంది. సో అల్టిమేట్ గోల్ అనేది శాపం అయితే ఆ శాపమే మనకి మంచిది. సో వరం కంటే కూడా కొన్నిసార్లు శాపమే మంచిది. ఇన్ఫ్యాక్ట్ పరీక్షిత్ మహారాజ్ అతనికి శాపం దొరికింది. దట్ అతను తక్షక నాగుతోని వారం రోజుల్లోని కాటు వేయబడతాడు అని. అది నిజంగా శాపమా లేకపోయిందా అది అతనికి మంచి చేసినట్ల? వారం రోజులు మంచి చేసినట్లే ప్రభు. వారం రోజుల్లో ఆయన శరీరం త్యాగం చేయాలి, విడిచిపెట్టుకోవాలి. కానీ వారం రోజుల్లో నీ శరీరం విడిచిపెట్టుకోవాలని తెలిసి కూడా మిగతా వాళ్ళందరూ ఏం చేస్తారు? ఈ లోకంలోని డాక్టర్ దగ్గరికి, హాస్పిటల్స్కి, పెద్ద పెద్ద హాస్పిటల్స్కి అంతా వెళ్తూ ఉంటారు, ఏదో ఒక రకంగా నన్ను కాపాడండి అని. సో దీనికోసమనే యుధిష్ఠిర్ మహారాజ్కి ఎప్పుడైతే యక్షుల వారు ప్రశ్న అడుగుతారో అప్పుడు అన్నిటికంటే ఆశ్చర్యం ఏదనిపిస్తుంది నీకు అని అంటే యుధిష్ఠిర్ మహారాజ్ చెప్పింది, హాని హాని భూతాని గచ్చంతి ఇయమాలయం శేషస్థావరం ఇచ్చంతి కిమాశ్చర్యం అతఃపరం. సో ప్రతిరోజు యమలోకానికి కొన్ని లక్షల కోట్ల మంది వెళ్ళిపోతూ ఉంటారు, అయినా సరే కూడా శేషస్థావరం ఇచ్చంతి, మిగిలిపోయిన వారు స్థావరంగా పర్మనెంట్గా చిరంగా ఇక్కడే ఉండిపోవాలని అనుకుంటారు. సో కిమాశ్చర్యం అతఃపరం, ఎంతో ఆశ్చర్యంగా అనిపిస్తుంది నాకు అని. సిమిలర్లీ విష్ణు, క్షీరోదకశాయి విష్ణు నారదమునిని కూడా అడిగారు, నీకు అన్నిటికంటే ఆశ్చర్యంగా ఏమనిపిస్తుంది అని. సో అతను చెప్పారనమాట, సో సులభం భగవాన నామం జిహ్వాచా వశవర్తుని తథాపి నరకం యాంతి కిమాశ్చర్యం అతఃపరం. సో ఒక్కొక్క యుగంలోని ఒక్కొక్క యుగధర్మం ఉంది, కానీ కలియుగంలోని దాన్ని అన్నిటికంటే సులభం చేసి పెట్టేశారు. మీరు కేవలం నామ జపం ఒక్కటి చేస్తే చాలు, దానికంటే ఇంకా ఈజీది ఇంకోటి లేనే లేదు. కలో తద్ హరికీర్తనాత్, కలియుగంలో కేవలం హరికీర్తన ఒక్కటి చేస్తే చాలు. సో ఆ రకంగా అది కూడా కీర్తన అంటే ఏంటి? సింగిల్గా కాదు, కనీసం ఇద్దరు, మల్టిపుల్ పీపుల్ కలిపి హరే కృష్ణ మహామంత్రం జపం చేయడం. సో ఇది చేశారు అని అంటే, ఒక్కడే చేశారంటే, నేను ఒక్కడే చేశానంటే జపం చేస్తూ నిద్ర వచ్చేసినా ఎవరు అడిగేవాళ్ళు లేరు. కానీ అదే నలుగురితో పాటు కలిపి చేసాము అని అంటే జపం చేసేదాన్ని అది జపం కిందకు ఉండదు, అది సంకీర్తన అనే దాని కింద ఉంటుంది. సో సంకీర్తన మహాయజ్ఞం అయిపోతుంది. అది కలియుగంలోని అన్నిటికంటే ద మోస్ట్ పొటెంట్ ఫామ్. సో అందుకోసం ఎవరైనా మీకు జపం చేస్తున్నట్టు కనిపించారంటే వారితో పాటు మీరు కూడా జపం చేశారంటే అది సంకీర్తన అయిపోతుంది. సో కాబట్టి ఈ రకంగా సంకీర్తన చేయడం అనేది కలియుగం యొక్క ధర్మం. అన్నిటికంటే ఈజీ అది. సులభం భగవాన నామం, అందులో అంత ఈజీ చేసి పెట్టేశారు. జిహ్వాచా వశవర్తుని, సో నాలికకి కూడా అది ఏమాత్రం కష్టం కాదు. సో శరీరాన్ని పీడ చేసుకుంటూ ఆ రకంగా మనకి ఎప్పుడూ కూడా తపస్సు చేయమని చెప్పలేదు. కానీ తథాపి నరకం యాంతి, అయినప్పటికీ కూడా లోకం అందరూ కూడా నరకం పక్కకే పరుగులు వేసుకుంటూ వెళ్తున్నారు. యస్తాంతనాదర్తి పరానుచింతనాం ఋషే పశుభి అసతైం నామ కుర్యాత్ పశ్చాంజన పతితం వైతరణ్యాం స్వకర్మజాన్ పరితపాంజుషానాం. అస్తమిచ్చే ప్రతి ఒక్క సూర్యుడు కూడా భక్తుని యొక్క జీవితాన్ని ఇంకా అభివృద్ధి చెందిస్తూ ఉంటుంది. కానీ ఒక అభక్తుడికి ఎవరైతే కృష్ణ నామ జపం చేయరో వారి జీవితంలో నుంచి ఇంకొక రోజుని తగ్గించేస్తూ ఉంటుంది. సో వారందరూ కూడా వాయువేగంతో, వారందరూ మనోవేగంతో దూసుకొని వెళ్తున్నారు వైతరణి నది పక్కకి. సో అది ఉపయోగం లేదు. సో కాబట్టి భక్తుడికి ఏంటి అని అంటే జపము అనేది మోస్ట్ ఇంపార్టెంట్. జపము, దాంతోపాటు డివోటీస్తో పాటు చేసుకోగలిచేది, రూల్స్ అండ్ రెగ్యులేషన్స్, గురువు చెప్పినట్టుగా సాధన పాటించడం, అందుకోసం సాధు అంటారు. సో సాధనని పాటించే వారిని సాధు అంటారు. సో ఎవరైతే అనన్యమైన భక్తి దీంట్లో వచ్చేస్తారో వారిని సాధు అనరు, వారిని మహాత్మా అని అంటారు. మహాత్మానాస్తు మాం పాత దైవీం ప్రకృతి ఆశ్రిత, సో వారిని మహాత్మా అని అంటారు. సో ఈ రకంగా భగవంతుని యొక్క పాదపద్మముల సేవ కోసం, భగవంతుడికి ఈవెన్ మోక్షం కూడా వద్దు, భక్తులకి మోక్షాన్ని కూడా కోరుకోరు. వారు కోరుకునేది భగవంతుని పట్ల సేవాభావం కోరుకుంటారు, ఇంకా భక్తి నాది పెరగాలి అని కోరుకుంటారు, గురువుకి సేవ చేయగలచాలి అని కోరుకుంటారు, భక్తులకి సేవ చేయగలచాలి అని కోరుకుంటారు. సో ఈ షడ్గోస్వామీలు
వారు ఏ ఆలోచనతో అయితే ఉంటారో ఆ ఆలోచన మాకు కూడా వచ్చేలాగా దీవించండి స్వామి అని కోరుకుంటారు. అండ్ మిగతావి ఆబ్వియస్లీ వస్తుంది. బట్ ఇక్కడ ఎందుకు మరి చెప్పారు భగవంతుడు అవి కూడా ఇస్తాను అని అంటే, ఒకవేళ ఆ కోరిక కానీ మిగిలిపోయింది అని అంటే అది కూడా ఇస్తారు. ఫర్ ఎగ్జాంపుల్ కర్దమముని. సో కర్దమముని కోరుకున్నది ఏంటి? భగవంతుణ్ణి ఇది చేసిన తర్వాత, సాటిస్ఫై చేసిన తర్వాత పెళ్లి చేసుకోవాలనుకుంటాడు. కరెక్ట్, నాకు వివాహం నాకొక చేసుకుని అవును కరెక్ట్ నాకొక భార్య కావాలి అని భార్య అంటారు. కావాలి. సో మరి అలాంటప్పుడు అతను కేవలం ఆయన స్వార్థంతోని, అంటే కేవలం భౌతికమైన విషయవాంఛలు, ధర్మ అర్థ కామ మోక్ష వాటిలోనే ఉన్నారా అంటే కాదు. అతనికి తన తండ్రి గారైన ప్రజాపతి బ్రహ్మగారికి 10 మంది పుత్రుల్లోంచి వీరొకరు. సో ఆల్రెడీ 4 చెప్పేశారు సనక సనందాదులు, మేమైతే పెళ్లి చేసుకోము, మాకు ప్రోజని మేము చూసుకోము, నెక్స్ట్ పిల్లలు ఇది ప్రొక్రియేషన్ అనేది మేము చూసుకోము, సో అది మీరు చూసుకోండి, మేమైతే చేయలేము, అది మేము భగవంతుని భక్తిలో ఉంటాము అని. మరి కర్దమముని ఏం చేయాలి? కర్దమముని కూడా గొప్ప భక్తుడు. బట్ అట్ ది సేమ్ టైం అతనికి ఏంటి అని అంటే తన తండ్రి చెప్పిన మాటని కూడా జవదాటకూడదు, తన తండ్రి చెప్పిన మాటని పూర్తి చేయాలి అని చెప్పని. అండ్ మోర్ ఓవర్ ఇంకోటి ఏం చేశారు, అతను భగవంతుడికి చెప్పారనమాట. భగవంతుడు అడిగారు మీకు ఎలాంటి భార్య కావాలి అని. స్వామి మీరే ఎవరో ఒకరిని అరేంజ్ చేయించండి. ఇవాళ కాలంలో చెప్పండి, ఎంతమంది కొడుకులు వాళ్ళ తల్లిదండ్రులు చెప్తారు మీకు ఎవరు నచ్చుతారో వాళ్ళతోనే నాకు పెళ్లి చేయించండి, పర్వాలేదు, నాకు ఫోటో కూడా చూడాల్సిన అవసరం లేదు అని ఎంతమంది అంటారు? నేనే అలా చెప్పలేదు, ఎవరి దగ్గర నుంచి ఎక్స్పెక్ట్ చేయలేము. సో కాబట్టి అలాంటిది భగవంతుడు చెప్పారు, స్వామి మీకెవరు కరెక్ట్ అనిపిస్తే వారితోనే నాకు చేయించండి అని. అండ్ ఇంకోటి భగవంతుడికి తన ఎగ్జిట్ ప్లాన్ కూడా చెప్పేశారు. ఎప్పుడైతే ఆ అంటే స్త్రీమూర్తితో పెళ్ళి అవుతుందో, పెళ్ళైన తర్వాత ఒక కొడుకుని ఇచ్చిన తర్వాత నేను వెంటనే సన్యాసానికి వెళ్ళిపోతాను అని. ఇంకా పెళ్లి కాలేదు, పెళ్లి కాకముందే భగవంతుడు చెప్పేశారు. సో అతను కామములో ఉన్నట్టుగా కాదు, ఆయన ఎగ్జిట్ ప్లాన్తో ఉన్నారు. ఆయన యాక్చువల్గా భక్తుడు. ఇన్ఫాక్ట్ ప్రభుపాదులు వారు చెప్తారు, సో ఫైనలీ దేవహూతితో పెళ్ళైన తర్వాత కూడా, దేవహూతి ఏంటి అని అంటే ఆవిడ ప్రిన్సెస్ యాక్చువల్గా. సో శతరూప మరియు మను యొక్క కూతురు. సో ఆవిడ చాలా మంచి ఫేమస్ అంటే ప్రిన్సెస్ అనమాట ఆమె. సో ఆమెకి ఏంటి అని అంటే అది కూడా పెళ్లి అవ్వంగానే మళ్ళీ దీనికి వెళ్ళిపోతారు తను కర్దమముని తపస్యకి. తపస్య అయిపోయి కొన్ని వేల సంవత్సరాల తర్వాత వచ్చినాక అప్పుడు చూస్తారన్నమాట, దేవహూతి బాగా సన్నంగా అయిపోయి ఉంటుంది. అదేంటి దేవి ఇంత సన్నం అయిపోయి ఉన్నారు మీరు, ఆరోగ్యం క్షీణించింది అని అంటే, స్వామి మీరు అన్నారు ఒక కొడుకుని ప్రసాదిస్తాను అని అంటే, అప్పుడు సరే ఓకే అని చెప్పని ఫస్ట్ ఒకసారి అంతా లోకాల భ్రమణం కోసం తీసుకెళ్తారు. ఎందుకంటే ఒక రాజకుమారి ఆవిడ. సో భ్రమణం అంతా అయిపోయినాక అప్పుడు ఒక కొడుకుని ఇస్తారనమాట. అప్పుడు దేవహూతి అనుకుంటారనమాట, అయ్యయ్యో అసలు నేను అంత పెద్ద తప్పు చేశాను, మీలాంటి గొప్ప భక్తుడితోని నేను చేయాల్సింది ఏంటి అని అంటే భక్తి గురించి నేర్చుకోవాల్సింది పోయి, నేను మీకు లోక భ్రమణం కోసం అనంతా నేను మిమ్మల్ని అడిగాను, నాకు భక్తి గురించి ఇప్పుడు చెప్పండి స్వామి అని అంటే, అప్పుడు కర్దముని చెప్తారు, పుట్టింది ఎవరో కాదమ్మా, ఎవరు ఇంతకీ కర్దముని కొడుకు ఎవరు? ఇది స్వయంగా విష్ణువు పుడతాడు, కపిల దేవుడు. కపిల భగవాన్. సో కపిల మహాముని అతను సాక్షాత్ భగవంతుడే. సో అప్పుడు చెప్తారన్నమాట కర్దమముని, ఈ రకంగా తల్లి మనకి పుట్టినవారు ఎవరో కాదు, సో అతను సాక్షాత్ విష్ణు కృష్ణుడే పుట్టారు ఇక్కడ మన ఇంట్లో. సో అతను మీకు గురువు అవుతారు, అతను నేర్పిస్తారు మీకు భక్తి అని. అండ్ ఇంకోటి ప్రభుపాదులు వారు చెప్తారు, సాక్షాత్ విష్ణువే మన ఇంట్లో పుట్టినా సరే కూడా వానప్రస్థాశ్రమం 50 ఏళ్ళు వచ్చినాక, సో హస్బెండ్ అనేవారు ఇంట్లోని కొడుకు ఒకవేళ భగవంతుడే సాక్షాత్ కొడుకుగా పుట్టినా సరే కూడా ఒంట్లో ఉండకూడదంట, అతను వానప్రస్థాశ్రమానికి వెళ్ళిపోవాలి. సో అతను అనుకోకూడదు, సరే నా కొడుకే కదా, నేను నా భార్యతో పాటు ఉండి నా కొడుకు దగ్గర నేర్చుకుంటానులే అని కూడా అనుకోకూడదంట. సో వానప్రస్థాశ్రమం అంటే కలియుగంలోని మనం వేరేగా వెళ్ళేదానికి కాదు, బట్ భక్తిలోని ఉండాలి. సో ఈ రకంగా ఉండాలి అని. సో అది అక్కడ ఏంటి అని అంటే స్టిల్ అక్కడ కర్దమమునిది అది
దీనికోసమని, కామం కోసమని చేసినది కాదు. అతను ఏంటి అని అంటే తన తండ్రి మాట జవదాటకుండా ఉండేదాని కోసమని భగవంతుణ్ణి ప్రార్థించారు. పుట్టబోయే కొడుకు ఒకే ఒక కొడుకు చాలు నాకు, ఆ ఒక కొడుకు కూడా మీరే అయి ఉండాలి. సో దట్ నేను, ఎందుకంటే పెళ్లి చేసుకోబోయేది మీ కృప వల్లనే దేవతిని పెళ్లి చేసుకున్నాను కాబట్టి ఆవిడకి కూడా భక్తి అనేది రావాలి. అండ్ రాబోయే భావి తరాలకి మా తండ్రి గారు చెప్పినట్టుగా కొడుకుని, ప్రోజని, నెక్స్ట్ వారసుడిని ఇచ్చాను. బట్ అట్ ది సేమ్ టైం వారికి భక్తుడు కూడా కావాలి. భక్తి అనేది నేర్పించాలి రాబోయే వారికి, రాబోయే భావితరాల వారికి భక్తి అనేది నేర్పించకుండా కేవలం పిల్లలు మాత్రమే కనినట్లయితే మనిషికి జంతువుకి మధ్యన తేడా లేదు. హ్యూమన్స్ అనేవారు అప్పుడు 2 లెగ్గెడ్ ఎనిమల్ అవుతారు అంతే. మిగతావి 4 పాదాలు ఉండే జంతువులైతే మానవుడు 2 పాదాలు ఉండే జంతువు అవుతాడు. అంతేగాని వ్యత్యాసం ఉండదు, ఉపయోగం లేదు. సో కాబట్టి భక్తి అనేది రాబోయే భావితరాల వారికి నేర్పించగలచాలి. భగవంతుడి దగ్గరికి శ్రేయం. సో యశ్రేయస్యా నిశ్చితాం బ్రూహి తన్మే. సో ఆ శ్రేయము అనేది మోస్ట్ ఇంపార్టెంట్. ఫైనల్ గోల్, ఆబ్జెక్టివ్ రీచ్ అవ్వడం. సో ఫైనల్ గోల్ ఏంటి? కృష్ణ ప్రేమ. అది తెలుసుకోగలచాలి ఫైనల్ గోల్. ఫైనల్ గోల్ తెలుసుకోలేకపోతే వాళ్ళు ఆబ్జెక్టివ్స్ మాత్రమే పెట్టుకొని ఉంటారు. ఈ జన్మలో నేను చేయాలి, ఈ జన్మలో అచీవ్ అయిపోయింది, నెక్స్ట్ జన్మలో. సో పైకి కిందకి అవుతూనే ఉంటారన్నమాట. కానీ ఈ లోకం నుంచి బయటికి వెళ్ళాలి అని అంటే ఫైనల్ గోల్ ఏంటి అనేది తెలుసుకోవాలి. ఫైనల్ గోల్ ఏంటి? ప్రభుపాదులు వారు ఎప్పుడు చెప్తూ ఉంటారు, బ్యాక్ టు హోమ్, బ్యాక్ టు గాడ్ హెడ్. మన గోల్ అది ఉండాలి. యద్గత్వ న నివర్తంతే తద్ధామ పరమమ్మ. అక్కడికి చేరుకోవడం అనేది ఫైనల్ గోల్ లాగా పెట్టుకున్నారు వాళ్ళకి. వారు ఖచ్చితంగా సక్సీడ్ అవుతారు. కానీ దానికోసం అని ఒక గురువుని ఆశ్రయించాలి. ఫైనల్ గోల్ అనేది తెలుసుకోవడం ఒకటే కాదు, దానికి మార్గాన్ని కూడా తెలుసుకోవాలి. ఆ మార్గం మనకి తెలియదు, అది గురువుకే తెలుస్తుంది. సో కాబట్టి గురువుని ఆశ్రయించాలి. గురువుని ఆశ్రయించాలి అని అంటే ఇవంతా కూడా కామము, క్రోధము, లోభము, మోహము, మదము, మాత్సర్యము, హరిషడ్ వర్గాలు, వాటన్నిటినీ కూడా మనం వదులుకోవాలి. సో దానికోసం భగవంతుడు చెప్తున్నారు మనస వాచ కర్మణ. సో ఎందుకు మనస అనేది ఎందుకు మాటి మాటికి ఫోకస్ చేశారు అని అంటే మనం చేసేదాన్ని బట్టే మనకి మిగతాదన్నీ అవుట్కమ్. కామము, క్రోధము, లోభము అవన్నీ కూడా అవుట్కమ్. కానీ దీనికి ఇన్పుట్ ఏంటి? ఇంతకి కామము, క్రోధము, లోభము, మోహము, మదం, మాత్సర్యం అన్ని అవుట్పుట్స్. అందరూ దాన్ని ఫైట్ చేయాలనుకుంటారు, కానీ దాని ఇన్పుట్ ఏంటి ఇంతకి? భక్తి, భక్తియుత సేవ కాదు. కృష్ణ అంటే నేను చైతన్యం. చెప్పేది కోపము, కామము ఇవంతా కూడా అరిషడ్ వర్గాలు, ఇవంతా అవుట్పుట్. దేని బట్టి ఇవన్నీ వస్తాయి? కోరికల వల్ల. ఎస్. ధ్యాయతో విషయ పుంస సంగస్తేషోపజాయతే, సంఘాత్ సంజాయతే కామ, కామ క్రోధో విజాయతే, క్రోధా భవతి సమ్మోహ, సమ్మోహ స్మృతి విభ్రమ, స్మృతి భ్రంశ, బుద్ధినాశ, బుద్ధినాశ ప్రణశ్యతి. కాబట్టి అన్నిటికంటే ముందు ఏంటి అని అంటే కోరికలు. కోరికలు అనేది మనసు దగ్గరికి వెళ్తుంది. ఆ మనసు దాన్ని ఇది చేస్తుంది అన్నమాట, మల్టిప్లై చేసేస్తుంది. సో అందుకోసమనే మనకి ఫస్ట్ చెప్పేది మనసును నియంత్రణలో పెట్టుకోండి. మనసును నియంత్రణలో పెట్టుకుంటే అన్నీ కూడా వస్తాయి. అందుకోసమనే మనసుని మనసుని మన ఎయిదర్ మన బెస్ట్ ఫ్రెండ్ చేసుకోవాలి, లేదనంటే బెస్ట్ ఫ్రెండ్ చేసుకోలేదు అని అంటే వర్స్ట్ ఎనిమీ అయిపోతుంది. సో బెస్ట్ ఫ్రెండ్ చేసుకోవాలంటే మంత్ర అంటే త్రాయతే, కట్ చేయడం. దానికోసమనే మంత్రము అనేది ఇచ్చేది. సో మంత్రాలలోకి అన్నిటికంటే పెద్ద మంత్రం మహామంత్రం, హరే కృష్ణ మహామంత్రం. హరే కృష్ణ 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 హరి హరి, హరే రామ్ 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 హరి హరి. ఇది మహామంత్రం. సో దీన్ని జపిస్తూ ఉంటే మెల్లిమెల్లిగా భవబంధనాలతోని మనకి కోరిక అనేది తెగుతూ ఉంటుంది. సో ఈ రకంగా భక్తులయ్యే అవకాశం ఉంటుంది. టైం పడుతుంది అన్నిటికీ కూడా. కొన్ని రోజులు పట్టచ్చు, కొన్ని నెలలు పట్టచ్చు, కొన్ని సంవత్సరాలు పట్టచ్చు, లేదంటే కొన్ని జన్మలు పట్టచ్చు. డిపెండింగ్ ఆన్ ఎంత దీంతో పట్టుదలతో చేస్తాం, గురువు చెప్పే మాటల్ని ఎంత అలానే మనం పాటిస్తాం, అండ్ మన ప్రీవియస్ కర్మలు వాటన్నిటి బట్టి కూడా ఉంటుందన్నమాట. కాకపోతే ఈవెన్ భాగవతంలో చెప్పినట్టుగా సో
మనకి నాతి దీర్ఘే, సో అంత మరీ డిలే కూడా కాదు. సో వీలైనంత త్వరగా భగవంతుడు మన హృదయంలోకి వస్తారు అండ్ మన చేత చైత్య గురువులాగుండి మన హృదయంలోని మనతోని ఈ పాపాల నుంచి మనకి విముక్తి వీలైనంత త్వరగా భగవద్ధామానికి చేరుకునేలాగా చేస్తారు. సో కాబట్టి మనసు అనేది మనం కంట్రోల్లో పెట్టుకోగలచాలి, దానికోసమనే మహామంత్రం. సో దాన్ని ఇంగ్లీష్లో కూడా అంటారు. సో మైండ్ యువర్ వర్డ్స్, మైండ్ యువర్ థాట్స్, ఫర్ దే మైట్ బికమ్ యువర్ ఏంటి యాక్షన్. లేకపోయింది సో వర్డ్స్ ఇది కాదు, మైండ్ యువర్ థాట్స్ దే మైట్ బికమ్ యువర్ వర్డ్స్ అంటే మన నోటి నుంచి ఏదో ఒక రకంగా వచ్చేస్తుంది. మైండ్ యువర్ వర్డ్స్ సో దట్ ఇట్ మైట్ బికమ్ యువర్ యాక్షన్. సో యాక్షన్ కిందకి అయిపోతుంది. మైండ్ యువర్ యాక్షన్, ఇట్ మైట్ బికమ్ యువర్ హ్యాబిట్. సో ఒక యాక్షన్ని మనం కంట్రోల్లో పెట్టుకోలేకపోతే అది మనకి హ్యాబిట్ అయిపోతుంది. సో కాబట్టి వీటన్నిటికీ జెనెసిస్ ఎక్కడి నుంచి అంటే థాట్, మైండ్ నుంచి. కాబట్టి మనసుని కంట్రోల్లో పెట్టుకోవాలంటే మహామంత్రం అనేది మోస్ట్ ఇంపార్టెంట్ అండ్ పొటెంట్ ఫామ్. అండ్ అది కూడా ప్రీవియస్ ఆచార్యాస్ ఏ రకంగా అయితే చెప్పారో దాని ప్రకారంగా గురువుని ఆశ్రయిస్తూ. సో ఇక్కడితో మనం ఈ క్లాస్ని ముగిద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్యో ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృందకి జై. నామాచార్య శ్రీ హరిదాస్ ఠాకూర్ కి జై. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ప్రణామాలు. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. రామకృష్ణ ప్రభుజీ లైవ్ ఆఫ్ చేయలేదు. బాపిరెడ్డి ప్రభుజీ మీకు వచ్చినట్టు. బాపిరెడ్డి ప్రభుజీ పైన యూట్యూబ్ మీద క్లిక్ చేయండి ప్రభుజీ. లైవ్ అని ఉంది. మీ మొబైల్లో ఉన్నారా ప్రభుజీ? మ్యూట్ చేసుకోమని. ఓకే, లేదంటే హ్యాండ్ రైజ్ చేశాను, నా నేమ్ మీద క్లిక్ చేసి మేక్ హోస్ట్ అని ఉంటుంది, చేయండి ప్రభుజీ. హ్యాండ్ రైజ్ చేశారు. నేను హ్యాండ్ రైజ్ చేశాను, నా మీద క్లిక్ చేసి, నా నేమ్ మీద క్లిక్ చేసి మేక్ హోస్ట్ అని ఉంటుంది చూడండి ప్రభుజీ. హోస్ట్, మేక్ హోస్ట్ అని ఉంటుంది, మేక్ హోస్ట్. అప్పుడు నన్ను ఏం చేయమంటారు? నా నేమ్ మీద క్లిక్ చేయండి ప్రభుజీ. నేమ్ మీద. ఓకే ప్రభుజీ. హోస్ట్ దగ్గర క్లిక్ చేయండి. చేశాను ప్రభుజీ. మేక్ హోస్ట్ అని ఉంటుంది చూడండి ప్రభుజీ, 3వ 4వ. మేక్ హోస్ట్ అని ఎస్ అని నొక్కండి. ఓకే ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ.